অনেক সময় মুখ দি এখান কই, ভিতরে আরোখান। হাছা না মিছা? আর ইটা সাধারণত বালা মানষর আলামত নায়, বালা মানষর আলামত নায়। বালা মানষর আলামত অইলো মুখে আর বুকে কিতা থাকতো? মিল থাকতো। أولئك الذين امتحن الله قلوبهم للتقوى। তাকওয়া সাবজেক্টর উপরে পরীক্ষা নিয়া আল্লায় ঘোষণা দিয়া দিলাইছে, ইতা কামিয়াব অইগেছে। সুবহানাল্লাহ। এর কারণে তো অইন্য আয়াতো আমার আল্লায় কইলিছে নানি, رضي الله عنهم ورضوا عنه، رضي الله عنهم ورضوا عنه। আমার আল্লায় অইন্য আয়াতো কইলিছে, فإن آمنوا بمثل ما آمنتم به فقد اهتدوا। যদি তোমাদের ঈমান তাদের ঈমানের মতো হয়ে যায়, তোমরা কামিয়াব অইগেছো, তোমরা হেদায়ত ইয়াফতা বনি গেছো। এরা অইলা সাহাবায়ে কেরাম। সাহাবায়ে কেরাম সব আদিল, সব বালা মানুষ। কিন্তু নানি দুনিয়ার মানুষ ঘুমো আছইন। مرد ما را سر به سر در خوابیده، گشت بیدارا که او رفت از جهان. مرد ما را سر به سر در خوابیده، گشت بیدارا که او رفت از جهان. দুনিয়ার মানুষ ঘুমো আছইন, ওই সময় ঘুম ভাঙ্গিবো, যে সময় চাইরজনে কান্দো লইয়া সাদা কাপড় দি বেড়াইয়া কবর মুখা রওয়ানা দিলাইবা। ই সময় ঘুম ভাঙ্গার বাদে আর কুন্তা করতা পারবানি? মাতউক্কা, পারবানি? এর কারণে তো কবির ভাষায় আছে নানি, جاگنا ہے تو جاگ لے افلاک کی سایہ تلے، جاگنا ہے تو جاگ لے افلاک کی سایہ تلے، حشر تک سونا پڑے گا خاک کی سایہ تلے۔ কিচ্ছু করবার অইলে আসমানর নিচে জমিনর উপরে থাকতে করিলাও, হাশর পর্যন্ত তুমার ঘুমাইয়া থাকা লাগবো মাটির নিচে, ঠিক না বেঠিক?